ভাত খাওয়াত গেলে আমরা গাড়ি লইয়া যাইগি, অতাতে আমরা শান্তি পাই না। ব্যাটারি লইয়া যায়গি না? বুঝছো নি? ব্যাটারি লইয়া যায়গি, গাড়ি লইয়া যায়গি, আমরা কিচ্ছু করতাম পারি না। পিটলে বার অইবো। হ্যাঁ? আমরা এটা একটা, আপনারা একটা উদ্যোগ নেন। জেলা পরিবর্তন তো পরর গরিব বেটা কিস্তি তুলিয়া এখান টমটম লইছে। বেটা বেমারি মানুষ, আধা দিন গাড়ি চালায়, আধা দিন রেস্ট লয়, বেমারি মানুষ ডায়াবেটিসর। ওই বেটা কিস্তি তুলিয়া টমটম একটা লইছে, ও টমটম আজ 15 দিন আগেও চা খাওয়ার দোকানর সামনে তুলে নাই। এই ওটা চুরর বাচ্চাইন্তর কারণে আজ গাড়িগুলা শান্তি নাই। এলাকাবাসী ধরছেন, ধরে এই মুহূর্তে এখানে রাখা হয়েছে, হয়তো পুলিশ কল করা হয়েছে, কিছু সময়ের ভিতরে পুলিশ আইব। ইদানিং আমরা দেখতাম পারাম মানষে মোটরসাইকেল কিন্তু security lock, guard lock বা hydraulic lock, hydraulic সহ এই বেশ গাড়ি রাখে, কিন্তু অনেকে অনেকে শখ করি মোটরসাইকেল লয়, শখ করি মোটরসাইকেল লইয়াও কিন্তু সেই মোটরসাইকেলটা কিন্তু কোনো মুহূর্তেও এই ইয়ে করিয়া রাখা যায় না। তো আমরা যে আছে, তোমার নাম কিতা? তোমার নাম কিতা? আচ্ছা, তুমি মোটরসাইকেল চুরি করাত লাগছিলে? জি না, মোটরসাইকেল কি? আমি রিক্সাত বওয়াত আছলাম। রিক্সাত বওয়াত আছলাম আমি, ওই যে ড্রাইভারর লগে জিগা করউক্কা। এখন তারা কইছে, বাসার ভিতরে গেলা কেনে? জি না, আমি গেছি না। বাড়ির ভিতরে গেলা? জি না, আমি গেছি না। তে কিতা কিলা? জিগা করউক্কা, ড্রাইভার কে গেছে। এই, হাছা কথা কও। হাছা কথা কও। যারগো। আচ্ছা। আরেকটা আছিল লগে। কিতা লাগি আইছলা? কিতা লাগি আইছলা? বাসা থেকে গেছো? আমারে কইছে কুমারগাঁও যাইবো, আর আইবো, একটা স্ট্যান্ড আনবো। এখন ভিতরে গিয়া আমায় বলে মোটরসাইকেল চুরি করতে লাগছে, করতে গিয়ে বলে মোটরসাইকেল বাইর করছে, বাইর করিয়া বারে বাইর করছে, এরপরেও তোর বাড়ি কই? তোর বাড়ি কই? আমার বাড়ি কিশোরগঞ্জ। আচ্ছা, কই? কার গাড়ি চালাস? কামাল মিয়ার আচ্ছা, গাড়ি চালাই। মোটরসাইকেল লইয়া বাড়ি গেছিলি তারা? বারে বাইর করিলাইছিল, বারে বাইর। মোটরসাইকেল, কার? এইট্টি মোটরসাইকেল ওখান। এইট্টি গাড়ি। জি। বাদে তুই কিতা করছস? পরে তো ঘর থাকি তারা বারোই আইছইন, পরে তারা দৌড়ি আইছে, আইছে আমার গাড়ি তুলতে কইছে, "টান দে, টান দে", আমি টান দিছি। পরে আমারে কইছে, "তুই সত্যি কথা কইস না, আমার ডর দেখাইছে যেন তুই সত্যি কথা কইস না, আর না তোরে ফাঁসাইলিমু আমরার লগে।" কে কইছে ইখান? ও, হ্যাঁ, ওকে দৌড় দিছে। আর ওজন কই? আরেকটা ভাগছে। ভাগি গেছে। জি। আচ্ছা, তুমি কিতা কয়দিন থাকি চুরি কররায় রে ভাই? জি না, আমি চুর না ভাই, আমি চুর নাই, আমি চুর নাই, বালা মানুষ। বালা মানুষ। ও, আমি গাড়ি চালাই, হুসাইন আহমদ। লগে কে আছে? লগে কে আছে? লগে ওই বউ যে কাইতে বেড়ার বাবুর লগে আর কই না। আমি অন থাকি গাড়ি দিয়া রিক্সাত লই আমার কইছে একবার তা অন্য কাছে। ফুয়া বুঝছি না? জাকারিয়ার ফুয়া। আচ্ছা, কিতা কইছে তোমারে? ওই, ও ড্রাইভারে লইছে আর আমারে লইছে, কইছে স্ট্যান্ড আনতো, তার স্ট্যান্ড আনতো। আচ্ছা। ও স্ট্যান্ড আনতো তো আমরা রিক্সাত বাদে তার বাড়িত গিয়া মাঝে স্ট্যান্ড আনি না, আমরা রিক্সাত আসান বউ জিগা করো কেন? এখন আপনি এমনি কিতা করেন? আপনার বাড়ি? আমি গাড়ি চালাই। আপনার বাড়ি কই? মাদারখাল। কোনানো? মাদারখাল। মাদারখাল। এখানে কেনে আইছেন কে? আমি গাড়ি থাকি তো গাড়ি চালাই। আজকে সন্ধ্যার সময় আমি ঘরর ভিতরে, আমার বাগনা একটা আছে আমার কান্দাত, বাইরর বাত্তি নিবাইল, আমার মোটরসাইকেল বারা রাখা। হঠাৎ আমার ওয়াইফ বার অইছে সন্ধ্যা পরে আর কি, আনুমানিক এক 7টার দিকে। এখন দেখা যায় মোটরসাইকেল ধরা আমার একটা ছেলে, ও তাইন কইলা, "কে বা?" কইতেউ দিছে দৌড়। দৌড় দেওয়ার সাথে সাথে, দৌড় দেওয়ার সাথে সাথে আমারে ডাক দিছইন, আমি দৌড়িয়া বার অইছি। আমি দৌড়িয়া বার অইয়া দেখি দৌড়িয়া তারা দুইজন মানুষ একটা অটো রিক্সা গাড়ি দিয়া কতখান নিছে আপনার? গাড়ি খালি দৌড় দিয়া গিয়া খালি গাড়িটা টান দিছে আর কি। আচ্ছা। লইয়া যাইতো গিয়া। আচ্ছা। ওই সময় তাইন দেখিলিছইন। পরে দৌড়িয়া গিয়া ধরছি, প্রায় আধা কিলোমিটার দূর অই গিয়া মোটরসাইকেল দৌড়িয়া ধরছি। আচ্ছা। ধরিয়া বাড়িত লইয়া গেছি। তারা আছিল দুইজন চোর। আসলে ভাই, আমরা তো রাস্তার কান্দাত বইতাছি, তখন দেখছি যে একটা রিক্সা খুব স্পিডে যার। তো মানে, আমি জিগা করতাম আছলাম যে অত স্পিডে যায় কেনে, তখন আমি ধরতাম পারছি না। তখন দেখছি যে আমার, মানে, ভাই, শামীম ভাই আছে, সুহেল ভাই আছে, তারা মোটরসাইকেল লইয়া তাড়াতাড়ি আমার পিছে গেছে। তারপরে দেখছি যে তারা লইয়া আইছে। আমার পরে বেটারে আমি দেখলাম যে তুমি চুরি করছো, আমরা প্রথমে তো বেটা কোনো মতে স্বীকার যান না যে আমরা বেটা চুরি করছে বা লগে করছে। আরো দুইটা ফুয়া আছে, মানে, একে বাগে গেছে, ড্রাইভার ছিল আর বেটা আছে, তার সম্ভবত তারা তিনজন। তো পরবর্তীতে তারা আমার লোকটা যখন ধরছি, ধরার পরে ড্রাইভার যে আছে, ড্রাইভার একটা থাপ্পড় মারার বাদে ড্রাইভারে তখন তার মানে মন থেকে সব কিছু কই দিছে, কইছে যে না, তারা দুইজন সাফানঘাটি প্ল্যানিং করি আইছেন যে একটা স্ট্যান্ড নেওয়ার লাগি, তারা লইয়া আইছে। তো আওয়ার পরে তারা মানে ড্রাইভাররে বারা রাখিয়া তারা মনে লাগে মোটরসাইকেল লাইটে বেলাছিল বারিন্দার, আর তারা যে বারিন্দা থেকে মোটরসাইকেল নিচে নামাইলিছে বার করবার লাগি। তখন মনে লাগে ও মানে বাড়ি থেকে মহিলা একজন বারইছইন, বারইবার লগে, যে ভাবি বারইছইন, বারইবার লগে মনে লাগে যে কালা গেঞ্জি পিন্দা যে ফুয়া আছিল, তারা কইছইন যে কালা গেঞ্জি পিন্দা একটা ফুয়া আছিল, মোটরসাইকেলে গা দৌড় মারছে। তখন মনে লাগে কালা গেঞ্জির ফুয়ারে দেখিও তাইন গেছিল যে হ্যাঁ, হ্যাঁ আছিল। তো তখন তারা দুইওগুরে ধরা অইছে, যে ধরার মাঝে যখন তারা মনে হয় দুই তিনটা চড় মারা অইছে, তখন এর মানে ডাইরেক্ট স্বীকার গেছে যে হয় আমি একটা লগে জড়িত আছলাম। আর তারে ধরার সময় আর মাঝখান থেকে যে আরেকটা ফুয়া আছিল যে তার বাড়ি কল্লগাঁও, হে মাঝখান থেকে দৌড় মারিছে। তো মানে হে অত এখন স্বীকার করেন না নি? একবার ও তো আগে স্বীকার করছে, এখন আপনারা দেখে মিডিয়া দেখে হে স্বীকার করতে চান না, মানে যে মিডিয়া থাকলে তো আমি বাঁচি যাইমু। তো একটা লেগে জিনিসটা স্বীকার করতে চান না। পীর নি? কোন পীর? আমি কোনো চোর না ভাই। না, লাইনো কতদিন থাকি আছো? আমি চোর না ভাই। খালি আপনার মোটরসাইকেল না, ইদানিং আমরার মসজিদর ক্যাশ বাক্স চুরি অইছে। অইছে, টিউবওয়েল দুইটা চুরি অইছে, এমনকি আমরার মনে হয় একটা রিক্সা চুরি অইছে। নিশ্চয় তারা একটা লগে জড়িত আছে। শুধু আমরা ইসলামাবাদ না, কল্লকেরা মনে হয় ইদানিং কোনো একটা মনে করলাম মসজিদ হয়তো কেস চুরি অইছে, প্লাস রিক্সাও চুরি অইছে, টিউবওয়েল চুরি অইছে, নিশ্চয় তারা জড়িত। কারণ তারা এশার আজান অইছে না, আপনার সন্ধ্যার সময় আইছে চুরি, কতটুকু সাহস করছে তারা?